এই আয়াতে কারিমাগুলা আমরা প্রতিদিন নামাজর মাঝে আমরা সবে পড়ি, পড়ি নি সাব অকল? মাতউক্কা। নফল নামাজ অউক আর ফরজ নামাজ অউক আর ওয়াজিব নামাজ অউক, আমরা সবে পড়ি তো? আলহামদুলিল্লাহ, আমরা পড়ি না নি সাব অকল? আলহামদুলিল্লাহ পড়ি। পড়তে গিয়া আমরা একটা কথা কই, বিশেষ করি ইমাম সাবে যে সময় আমরার সামনে ই আয়াত পড়ইন নামাজর হালত, তখন আমরা সবে ইমাম সাবর লগে সমর্থন দেই, দেই নি সাব অকল? اهدنا الصراط المستقيم। আল্লাহ আমারে চালাও সরল সঠিক সুজা পথে। সুবহানাল্লাহ। ই কথাখান আমরা কই নি সাব অকল? মাতউক্কা, ওয়াজ তো যাউন বার হুনিলছইন, অখন এক জোড়াতা বইছি হিসাবে খালি মনর বুঝ নেউক্কা যে একটা কথা পারলে লোক ধরাইতা। রাজি আছইন নি? আল্লায় তৌফিক দিতা। اهدنا الصراط المستقيم। আল্লাহ আমারে চালাও সরল সঠিক পথে। صراط الذين, পড়উক্কা, صراط الذين أنعمت عليهم। যে পথে আমআমতা নায়, আনআমতা, কউক্কা, আনআমতা আলাইহিম। হায় রে হায়, আমরার মাঝে পড়ার মাঝে কত গলত আছে, আল্লায় শুদ্ধ করার তৌফিক দিতা, কউক্কা আমিন। অনেক সময় আসি, কুনু সময় পড়া পড়লে বড় বড় লিডার অকল নির্বাচনর বক্তব্যত উঠিয়া, আউযু বিল্লাহি মিনাশ শাইতানির রাজিম, বিসমিল্লাহির রহমান, বুঝা যায় নিজে নিজে বানাইয়া খাইছে। আল্লায় মাফ করুক, ইলা পড়লে নমাজ অইবো নি? জি? অখন আইছে এক বেটায় পড়ে, وقضى ربك ألا تعبدوا। অইবো নি নমাজ? পাত্তা নাই, অইতো নায়। আপনে কাদার জাগাত কাজা পড়লে অইবো নি? অইতো। খুব সতর্ক থাকতে। কোরআন শরীফ কেউর ব্যক্তিগতভাবে চালাইবার কুনু সুযোগ, পড়বার কুনু সুযোগ নাই। নবীয়ে কইছইন, তুমরা কোরআন শরীফ তিলাওয়াত করো আরবি অকলর সুরে, আরবি অকলর স্বরে। লেহেন অইতো আরবির, আওয়াজ অইতো আরবির। কারণ কিতা? বুলে, কোরআন শরীফ নাজিল অইছে আরবি। জুরে কইন সুবহানাল্লাহ। আরবি অকলে যেলা তিলাওয়াত করইন, অলা তিলাওয়াত করতা। আল্লাহ শুকরিয়া, আমরার কপাল বালা। আমরার পীর মুর্শিদ ফুলতলি সাবর এক উস্তাদ অইলা মক্কা শরীফর হযরত আহমদ হিজাজি মক্কি রহমতুল্লাহ আলাইহি। জুরে কউক্কা সুবহানাল্লাহ। এরদায় ফুলতলি সাবে যে তিলাওয়াত শিখছইন, ই তিলাওয়াতর মাঝে আল্লায় দিলে আরবি তিলাওয়াতো কুনু বেশকম আছে নি? মাতউক্কা, আছে নি? অউ মূল আরবি অকলর তিলাওয়াত আল্লায় দিছইন। সুবহানাল্লাহ। আমার ভাই অকল, বন্ধু অকল, কোরআন শরীফরে পড়তে সময় আপনে কেমন করি পড়বা? পরওয়ারদিগারে আলমে ফরমাইন, ورتل القرآن ترتيلا। তুমরা কোরআন শরীফ পড়ো তারতিলর সহিত, তাজউইদর সহিত। কুন জাগাত লম্বা অইবো, কুন জাগাত বাট্টি অইবো, কুন জাগাত গুন্না অইবো, কুন জাগাত গুন্না ছাড়া অইবো, ইগুলা আপনে পাইতে অইলে তাজবিদ দেখা লাগবো নি না লাগতো নায়? জি, তাজবিদর সহিত, তারতিলর সহিত যুদি আপনে পড়ইন, এক অক্ষরে আল্লায় আপনারে 10টা নেকি দান করবো। সুবহানাল্লাহ। আমরা রোজা মাস আইলে একটা গজল পড়তাম ছোটবেলা। পাক কুরআনের এক হরফে 10টি নেকি সবাই জপে। পাক কুরআনের এক হরফে 10টি নেকি সবাই জপে। ভুল করিলে দারুণ পাপে, ভুল করিলে দারুণ পাপে, পড়বি কুরআন দেখ খুলি। দ্বীনের মশাল হইল উজাল, দারুল কিরাত ফুলতলি। তোরা দেখবি যদি আয় রে ও ভাই, ওরে দ্বীনের বুলবুলি। দ্বীনের মশাল হইল উজাল, দারুল কিরাত ফুলতলি। আল্লাহর এক ওলির উসিলায় আল্লায় আমরারে ই সুযোগ দিছে না দিছে না? মাতউক্কা, হযরত দিছে নি? আর নাইলে রে ভাই, আইজকে আমরার দেশর মানষর তিলাওয়াত তো হলা অইগেলো নে। আমরার দেশো, আমরার সিলেট মাঝে মাঝে কিছু বিদেশি মেহমান হুজুর অকল আইন না নি? মাত্তা না। আইন, আইন। আমরা বড় অঙ্কর, বড় বড় বাছি বাছি বড় অঙ্কর টেকা দিয়া হায়ারি প্লার অকল লামাই। মাশাআল্লাহ। একদিন এক বেটা আইয়া পড়ে তিলাওয়াত। আমার জীবনে ইখান ফাউরিতাম না। বেটারে গিয়া পাইলাম, জিকাইলাম, "ই কে?" বুলে, "প্রধান অতিথি হিসাব।" বেটায় নমাজ পড়লা, তাইন ইমামতি কররা আর আরোজন লগে। আলাম নাশরাহ লাকা বলে, ইন্না লিল্লাহ, আমি তিলাওয়াত হুনিয়া কইলাম, "রে আল্লাহ, ই তিলাওয়াতে নমাজ অইবো?" আলাম নাশরাহ লাকা সাদরাকা। আমি কইলাম, "আল্লাহ মারিলাইছে।" জিকা খাইলা তিলাওয়াত অইলে শেষ। আর একদিন বেটায় ওয়াজ করের, এক বেটায়, "রব্বির হামহুমা কামা রব্বায়ানি সগীরা।" আমি কইলাম, "ই কিতা কইলো রে আল্লাহ? ই সগীরা বগীরা ইতা পাইল?" সবটা অক্ষরর আলাদা একটা উচ্চারণ আছে না নাই? মাতউক্কা। ইতার মখরজ, লকব, ইতা আলাদা আলাদা নায় সাব? ইতা লক্ষ্য করিয়া পড়তে অইবো। কুন জাগাত গাইন, অন গাইনর উচ্চারণ যুদি খা দি করইন তো অইবো নি? মাতউক্কা। মা আগনা, মা আগনা আনহু মালুহু ওয়া মা কাসাব। এখন যুদি কেউ পড়ে মা আখনা, অইবো তো? মাত্তা নাই, অইবো দি? খুব সতর্ক অইতে, খুব সতর্ক। এটা কুরআন শরীফ গোলাবাজি করার বিষয় নায়। কুরআন শরীফ অইতে অইবো তারতিলর সহিত, তজবিদর সহিত। যুদি আপনার সহি শুদ্ধ বিসমিল্লাহটা যুদি শুদ্ধ করি অয়, তে এক বিসমিল্লাত আপনে পাইবা 190টা নেকি। জুরে কউক্কা সুবহানাল্লাহ। আর যুদি ভুল অয়, তে উল্টা আরো গলাত লাগবো। মাতইন না। আমার ভাই অকল, বন্ধু অকল, আমি কুরআন শরীফর আয়াতে কারিমা তিলাওয়াত করছি। আল্লায় ফরমাইন, "ইহদিনাস সিরাতাল মুস্তাকিম।" আমরা কই আল্লারে, "আল্লাহ, আমরারে চালাও সরল সঠিক পথে।" ই সরল সঠিক পথ কুনটা? লে রবির বাজার তনে কুলাউড়া যাইবার পথ? মাতউক্কা। রবির বাজার তনে ফেঞ্চুগঞ্জ যাইবার পথ? জি না। আল্লাহ, ই সরল সঠিক পথ কুন পথ? বলে, যে পথে চললে মানুষ জান্নাতি অইবো। সুবহানাল্লাহ। ই পথ কুন পথ? যে পথে চললে বন্দা জান্নাতি অইবো। বলে, আল্লাহ, ই পথে আমরারে চালাও, এই পথে চালাও। সিরাতাল্লাযীনা আনআমতা আলাইহিম। মাবুদ গো, যে পথে চলার কারণে তুমার বন্দা বান্দি অকলরে তুমি আল্লায় এনাম দিছো, পুরস্কার দিছো। তুমার যেসব বন্দা অকল এই পথে চলার কারণে পুরস্কার লাভ করছইন, আল্লাহ, আমরারে অউ পথে চালাও। সিরাতাল্লাযীনা আনআমতা আলাইহিম। আল্লাহ, যেরা ই পথে চলার কারণে পুরস্কার লাভ করছইন, কি জাত পুরস্কার? বলে, দুনিয়ার জমিনো ইজ্জত পাইছইন, আর পরকালর লাগি জান্নাতি অইয়া জমিন তনে গেছইন। সুবহানাল্লাহ। গায়রিল মাগদুবি আলাইহিম ওয়ালাদ-দাল্লিন। আল্লাহ, আমরারে চালাইও না ই পথে, যে পথে তুমার অভিশাপ, তুমি আল্লাহ নারাজ যে পথ, ই পথে আমরারে, মাতউক্কা, ই পথে আমরারে না চলার ইচ্ছা আছে? আল্লাহ, আমরারে তেড়া পথে চালাইও না, আল্লাহ, আমরারে বাঁকা পথে চালাইও না, আল্লাহ, আমরারে শয়তানর পথে চালাইও না। এক কথায়, তুমি আল্লাহ যে পথরে পছন্দ করো না, ই পথে আমরারে চালাইও না। অউ যখন ইমাম সাবে অউ কথা কইন, তখন আমরা পিছনে যারা থাকি সবে মনে মনে কই, "আমিন।" পড়ি নি সাব? মাত্তা না? পড়ি নি? কিতা কই? আমিন। আমিন দিয়া কিতা বুঝাই? যে আল্লাহ, ইমাম সাবে যা কইছইন, সারাত আমরার সমর্থন আছে, আমরাও ই কথা কইয়ার। তাইলে বুঝা গেল, নিজে নিজে পড়ি, আর ইমাম সাবর লগে নমাজ পড়ি, ডেইলি আমরা আল্লারে কই, "আল্লাহ, আমরারে চালাইও।" মাত্তা নায় সাব। দয়া করি কউক্কা, কি জাত পথে? সুজা পথে। সুজা পথ কুন পথ? জান্নাতর পথ। জুরে কউক্কা, সুজা পথ কুন পথ? ইহদিনাস সিরাতাল মুস্তাকিম, সিরাতে মুস্তাকিমর পথ। ও আল্লাহ, অউ পথ, যে পথে চলার কারণে তুমার বন্দা অকলরে তুমি আল্লায় এনাম দিছো, পুরস্কার দিছো, দুনিয়াত ইজ্জতি বানাইছো, পরকালে জান্নাতওয়ালা বানাইছো। জুরে কইন সুবহানাল্লাহ। আমার ভাই অকল, বন্ধু অকল, এখন যদি আপনারে কেউ প্রশ্ন করে, বুলে, "আপনে জান্নাতো যাইবার পথ তুকাইয়া কইছইন যে, 'আল্লাহ, আমরারে চালাও অউ পথে, যে পথে চলার কারণে তুমার বন্দা অকলরে তুমি আল্লায় পুরস্কার দিছো।' তাইলে ই পথটা কুন পথ অইবো আর পুরস্কার কারা লাভ করছইন? এই পুরস্কারর অধিকারী কারা অইলা? আর কি কারণে অইলা? এরা কুন কারণ আছিল?" বুলে, কারণটা আছিল তারা অউ পথর পথিক অইছইন। আর অউ পথর পথিক অওয়ার কারণে আল্লাহ রাব্বুল আলামিনে খুশি অইয়া তারারে জান্নাতর এনাম বা পুরস্কার আল্লায় তারারে দান করছইন। দুনিয়াত তো আল্লায় ইজ্জত দিছইন, পরকালে তারার লাগি আল্লায় জান্নাতর চিরস্থায়ী ঠিকানারে ঠিক করিয়া দিছইন। আল্লাহ রাব্বুল আলামিনে ফরমাইন, "أنعم الله عليهم من النبيين।" আল্লাহর পক্ষ তনে এনাম বা পুরস্কার লাভ করছইন। মিনান নাবিয়্যিন, এক নম্বরে নবী রসুল অকল। জুরে কউক্কা সুবহানাল্লাহ। আপনারা বুঝিয়া থাকলে জবাব দেউক্কা। নবী অকল আল্লাহর পথে চলছইন, আল্লাহর সঠিক পথে চলছইন না বাঁকা পথে চলছইন? মাতউক্কা। নবী অকল তারার ইচ্ছা মতো পথে চলছইন না আল্লাহর দেখানো পথে চলছইন? নবী অকলে কুনু কাম করছইন তারার ইচ্ছা মতো না আল্লাহ খুশি করার লাগি? আল্লাহর হুকুম পালন করার লাগি। সুবহানাল্লাহ।